드디어 전화 데려다주셔서 고마워요. 고맙습니다. 저기요. 라면 먹을래요? 냄비 받침 좀 준비해 줄래요? 뒤지고 싶어? 투데이 올드 스니커즈의 두 번째 잎이 여기서 빛난다 알라딘 예스 24 인터파크 향유직에서 판매 중입니다 시작 여전히 사람들은 세상을 둘러 나누어 볼랑곡을 사람같이 구역을 중한다는 생각이 없다고 해 틀어 두려 나만 제 구워가 너를 고기로 생각할 거야 반드시 노인 오자 눈을 마주치면 말해 너와 같은 세상이라고 제구어 너 앞에 미소 소리가 느껴진다 제구어 눈을 마주치는 운동장에 내가 보인다 그래도 사람들은 세상의 중심은 인간이라고 그래 그러니 빨간 다리 떠도 아무것도 변하지 않나 봐 후려 가면서 유옥한 어루보기로 생각할 거야 반드시 누워자 눈을 마주치면 말해 너와 같은 생각이라고 세구어 코앞에 니 숨소리가 느껴진다 세구어 너를 마주치네 눈동자의 내가 보인다 세구어 너를 마주치네 세구어 너를 마주치네 태규어 코앞에 네 손소리가 느껴진다 태규어 눈을 마주치 내 눈동자에 내가 보인다 이거 마시면 우리 사귀는 거다 안 마시면? 볼 일 없는 거지 죽을 때까지 그래 어디가 갈게 저 어떻게 다 마셔 투데이 올드 스니커즈의 맥주잔 스마트 스토어에서 판매 중입니다 코스터와 함께 1, 2, 3, 4 1, 2, 3, 4 끈적한 바닥에는 신발소리가 들리지 않아 어느새 너의 숨은 나의 어깨 이를 부르고 널 온 바닥에서 바른대고 올라가 있었지 어느새 너의 숨은 나의 어깨 이를 부르고 어밭게 보였던 너의 옷은 받을 수 없었지 그 증명 도가 이 끈적한 바닥에 바닥에 네모난 테이블 위에 두 손이 스치고 부딪힌 맥주병은 아무 소리가 들리지 않아 어느새 너의 숨은 나의 어깨 이를 부르고 널 온 바닥에서 바른대고 올라가 있었지 어느새 너의 숨은 나의 어깨 이를 부르고 오랏게 보였던 너의 옷은 찾을 수 없었지 그 증명 도가 이 끈적한 바닥에 아무것도 보이지도 않게 다가졌으니까 올라와서 도가 또 이 도가 이 도가 이 이 이 이 오세하게 보브를누이 오세하게 보브를누이 오세하게 보브를누이 이거 마시면 우리 사귀는 것 투데이 올드 스니커즈의 응원 슬로건 스마트 스토어에서 판매 중입니다 스포츠 타올로 물이 아주 잘 닦입니다 컵도 판매 중입니다 코스터도 많은 관심 부탁드립니다 안녕하세요 개러지 록밴드 투데이 올드 스니커즈입니다 저희가 올해 처음으로 경록전에 이렇게 참여를 하게 됐어요 그래서 자축합니다 농담이고요 저희 한경록 선생님 후배들을 위한 장을 마련해주시는 선배님 존경합니다 생일 축하드립니다 주제가 희망과 웃음을 잃지 말자 이런거였잖아요 그래서 좀 재미있을지 모르겠지만 소소하게나마 피식하고 웃을 수 있는 영상을 준비해봤는데 마음에 드셨으면 좋겠습니다 그러면은 즐거운 이제 다음 팀들도 함께 즐거운 축복절 되세요 남은 공연들도 재밌게 즐겨주세요 2월 12일 패스사운즈에서 투데이 올드 스니커즈의 생일 잔치도 있습니다 많은 관심 부탁드려요 안녕 안녕 즐거운 축복절이 다음 영상에서 만나요